근데 쓸데없는 거 하나 사봤어. 이거 어떻게 쓰는 거야? 뭐야? 무슨 쓰레기 분들이 사왔어요. 여기 이렇게 딱 펴지던데 이거 어떻게 한 거지? 이렇게 끝을 동글동글하게 말면은 펴진 거. 그런가? 괜찮아? 뭐야? 야, 이마트 배송시키고 그거 주는 거 아니야? 보나봐. 뭐야 너? 이거 맞다따비 인형 그. 며칠 가잖아. 응. 거? 너무 재밌어. 힘들어. 그냥 제가 하고 싶은 게 있잖아요. 이쪽 앞으로 이쪽을 하는 거 싫어해? 아예 못하긴 하지 않지만 그래도 너는 그냥 가끔씩 생각을 해주시면 돼요. 마치 우리가
해봐 근데 대박. 걔 너다. 네, 그렇죠. 정식 나왔습니다. 네, 감사합니다. 들어가면 되잖아. 왜 자꾸 부시럭거려? 훈아. 훈아야. 훈아 왜 됐어? 훈아. 인적용 방면 좌회전입니다. 골프가 20, 30대 허세 부리는 애들 필수라는 아, 그
누가 탄 거야? 코너 들어가세요. KT 누가 이기고 있어? KT 부산 수주 계란 좀 가져갑시다. 오 이거